다음번에 다시 또 보여드리려고 지금 남아있는 우리 농어는 뭐 선친서부터 쭉 전통가마를 하셨지만 전통가마를 옛날에는 주로 망댕이라는 걸 구워서 만들어서 했었고 지금은 우리 학교처럼 내하고 있었는데 그 두 가지 차이가 뭔지를 자세히 하나씩 한번 들어보시고 나보다 더 전문가니까 잘 될 거예요. 그래서 전통가마에 대한 논문으로서는 처음일 거예요. 자, 주세요. 우리 학교에 있는 가마는 이게 전체가 다 매화벽돌로 지어진 장작가마예요. 우리 예전 선조들이나 좀 오래된 사람들이 쓰는 게 이제 그 흑벽돌로 지은 황토로 지은 가마인데 그거에 대한 차이점을 매화벽돌로 되어 있는 가마하고 황토로 만든 가마의 차이점은 우리 그 도자기 하는 사람들이 알거든요. 알고 그다음에 그 매화벽돌로 되어 있는 가마에서 나오는 그 작품하고 황토 가마에서 나오는 그 작품이 어디가 뭐 틀리고 그 시간이라든가 뭐 장작 그 절약이라든가 이런 차이점이 있는데 이게 도대체 뭐 때문에 그러냐 이거 정확한 이유인지 모르는 체육을 때문에 그걸 뭐 매화벽돌 가마보다는 황토라는 게 이제 흑벽돌로 하는 게 있고 이제 그 망색이라고 뭐 요런 모양이 이제 그 저인데 요게 이제 흑벽돌이고 요게 이제 망색이에요. 이게 한 길이는 한 25cm 정도 돼요. 직경은 한 10cm 정도 되는데 뭐 저거의 재료 그 원 성분은 뭐고 저게 도대체 어떤 그 역할을 해서 가마의 그 높은 물을 견뎌내고 그 다음에 그 매화벽돌보다 빠른 시간 안에 건조가 되느냐 이거에 대해서 결론은 나 있는 상태에서 연구를 했습니다. 역으로. 그래서 결론을 말씀드리자면 그 망댕이 흑벽돌로 만든 가마가 매화벽돌로 만든 가마보다 연료 절감 면에서 한 40%, 시간적인 면에서는 한 30% 이상 절약되는 걸로 나왔습니다. 그래서 제가 오늘 설명드릴 거는 결론은 그렇게 나 있고 그다음에 우리가 이제 가마의 그 용어라든가 아니면 그 가마의 어원에 대해서 뭐 아시는 분은 아시겠지만 잠깐 설명하고 마치는 걸로 하겠습니다. 이제 부모의 제일 처음에 이제 부모님 저희가 또 오늘 아침에 갑자기 연락을 받아서 전체적으로 이 설명해 드릴 거를 요점 정리를 못 해봤어요. 그래서 처음부터 이렇게 보여드리는 수밖에 없는데 그 가마의 역사가 제가 생각할 때는 옛날에 이제 곡식 옛날 뭐 농경사회에서 곡식을 뭐 저장하거나 아니면 뭐 식량을 이렇게 담아놓는 그릇으로서 처음에는 뭐 풀이라든가 뭐 나무라든가 이런 걸 썼겠지만 나중에 흙으로 이제 그릇을 만들었을 거 아니에요. 그게 제 생각인데 옛날에 뭐 숟가락 같은 그런 민박 생활을 하다가 그 안에 이제 그릇이 인간이 이제 불을 발견하고 나서 화재에 의해서 그 운박이 타버렸는데 다른 거 다 타버렸는데 그 그릇 만들어 놓은 거는 더 단단해지고 더 좋아졌다는 거를 어쨌든 간에 우연히 알게 되면서 그러면 그릇을 만들어서 흙으로 우리가 그릇을 만들어서 우리가 불을 피우면 더 단단해지고 더 오래 쓸 수 있겠구나를 알게 되면서부터 그게 이제 최초의 노천가마라고 하고 그거를 지나고 난 다음에 불을 타고 뭐 이렇게 해서 가마의 변천사가 시작했다고 생각을 합니다. 그래서 초기의 가마를 보면 역사적 배경을 한번 볼게요. 그래서 그 도자기 역사는 뭐 15,000년에서 13,000년 정도 추정할게요. 그리고 이건 제가 설명드린 거고 또 후에 나오면 간단해지고 그래서 제일 처음에 이제 노천 소송을 했고 그 다음에 이제 조금 더 높은 열을 가하기 위해서 뭐 비탈진 그 지형수를 이용해서 그런 그 가마를
있는 그런 그 황토라든가 이런 거를 발견을 했다는 거죠. 왜냐하면 땅 속에서 있으면 가만히 있으면 아무래도 뭐 제임한 방법이라든가 아니면 불 빼는 거에 대해서 불편하니까. 그래서 그 위에 이제 나중에 이제 가마를 치기 시작하는데 우리가 이제 흔히 볼 수 있는 처음에 이제 여기 그림이 너무 이제 현대적인데 여기 이제 처음에 이제 그 땅굴식으로 이제 파서 내는 그런 그림이고 이런 식으로 이제 처음에 이제 가마를 해서 여기 이제 불빛 역할을 하는 거고 이런 식으로 이제 작품을 쓸 거예요. 그래서 이런 가마를 지금도 쓰고 있는데 이게 이제 지금 우리가 흔히 볼 수 있는 그 옹기 가마 있잖아요. 옹기 가마가 아직도 이런 글을 쓰고 있거든요. 길게. 그래서 옹기 가마 같은 경우는 요 윗부분에 이제 장자 투입 구멍이 있어서 여기서 이제 장자를 넣죠. 위에서 양쪽. 그걸 이제 뭐 뚱가마, 배포가마 뭐 이런 식으로 얘기를 합니다. 이런 가마가 우리나라는 어차피 뭐 중국에서 모든 문물이 들어왔고 그다음에 우리나라를 거쳐서 일본으로 갔는데 일본에도 뭐 귀전락기나 시가락기